একটা ওই পশু হাসপাতালে এখানে একটা বাইক অ্যাক্সিডেন্ট হয়েছে করে একটা কল দিছে, আমরা ফায়ার সার্ভিস আইছি, আয়া দেখছে দুইজন উইন্ডেড, আর মেইন যে আহত হয়েছেন যে মহিলা, এই মহিলারা আগেই গাড়ি দিয়ে পড়ছে। আচ্ছা, এমনি মানে মুখোমুখি সংঘর্ষ নাকি নিয়ন্ত্রণ? নিয়ন্ত্রণ হারায়া এবং একটা নাম্বার ছাড়া বাইক। নাম্বার ছাড়া বাইক। হ্যাঁ, বাইকটার নাম্বার নাই। আচ্ছা, কয়জন আহত হয়েছে এদিকে টোটাল? এই লিয়ে তিনজন আহত হয়েছে। কোন জায়গাতে হয়েছে ঘটনা? এটা পশু হাসপাতালের সামনে। Omorpur Birganj thana bai khopjak Gobinda Tila o khungsa bike bai chukhrujakma bai Omor Doksi ni khoroksa bwrwini langma kwmakha. Patimungo khopjak bike no Omorpur Birganj thana police romkha hwnwi koktwma. Koktwmani bisingtwi sai manjakha, tangsal sarikdi poro bike khungsa number kwrwi khaiwi Hakchakpara bwkhago thangma jorao a bwrwino uklok twi phan khe thuthai rwo. Abo bai arono kwlai lengwi paio a bwrwi. Ulo Omorpur Fire Service ni chaitokmani bai Omorpur Sub Division sak hamnogo twiphai khe bono kwrwi kha hwnwi doctor sao. Abo bai belai kheno tongphlama nukjak kha Omorpur sak ham nok bwskango no. Yang a patimungno twiwi Omorpur Birganj thanani OC Jayanta Kumar Das sakha. এখন থেকে 1 ঘন্টা খানেক আগে আমাদের গোবিন্দটিলাতে একটা বাইক অ্যাক্সিডেন্ট হয়। একটা bike, super Splendor, এই দুইজন আরোহী ছিল, pillion rider, rider এবং পিলিয়ন রাইডার। তো এতে একজন মহিলা স্পটেই আহত হয়, থানাতে হাসপাতাল আনার পর ওই মহিলা মারা যায়। মহিলাটির নাম অমিবালা দাস। কেউ কি আটক করা হয়েছে কাউকে? হ্যাঁ, দুজনকে আমরা আটক করেছি এবং বাইক আমরা সিজ করেছি।